하이! 강아지 이리 오는 거 처음 봤어. 참 시원한 일이 있어. 저리 아침에 딱 자고 나니까 저리 딱 들어왔더라니까. 딱 엎둥이 비슷하게. 그때부터 앉아있어. 이 자리에? 네. 가거라, 너. 안 가라. 어디서 왔는데? 오. 이거는 동네가 작으니까. 다 아는데. 다 아거든. 다 아까봐. 다 아까봐. 파이팅. 다 아까봐. 그냥 다 아까봐. 다 아까봐. 따라갔네? 일단 이중 온다 시원하게 개다 다 밟다 먹고 저희들은 꼼짝으라고 하는 응 털을 두고 이렇게 등성둥둥 깍아리는 것 같은데 털 털 이쪽서 하이파이브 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 하이파이브